আমাদ পুই নি দেতে বিলাও হ্যাঁ বলতে না হ্যাঁ বড় তো কই না বড় তো নি করতে না লক তো খোল দে না ক্যামেরা তো করতে কিনা বেজান আমজান আমজান জলাল হতে আ पिछली पैर चांद है अच्छा घोड़ा है बदमाश बल्कि सर बैठते हैं इसको जानवर बामा वास्ते सवारी वास्ते